บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัตร เลขบัญชี 536 075 5318 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณงามความดีที่ท่านผู้ฟังตังหลายได้บำเพ็ญมา คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อบ้านเสื้อเมืองเสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าดอยกองหมู่ พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าขิงแกง พระธาตุเจ้าดอยตุง ขออาราธนาเจิญตวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ นานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอเจิญท่านสาธุชนตังหลายได้ไหว้พระ เพื่อหื้อเป๋นสิริมงคลต่อไป ประนมมือขึ้นว่าตวยเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชช ชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงห้องนอน มาเถิงในมุ้งในสุด มาเถิงในครัวไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ตี้ต้านผู้ฟังเปิดวิทยุอยู่เวลานี้ มาหื้อก๋ำลังใจ๋ มาหื้อธรรมะ เปื้อนำไปประพฤติปฏิบัติ แล้วสั่งสอนคนตี้ด้อยโอกาสต่อไป เปื้อหื้อโลกของเฮาอยู่อย่างมีความสุขบานหวานใจ๋ เมื่อใดธรรมะบ่มา เมื่อนั้นโลกาจะเดือดร้อน ก๋านตี้เฮาตังหลายตุ๊กข์เวลานี้ เพราะเฮาบ่ได้นึกเถิงผลสำเร็จตี้เฮาได้ผ่านป๊นมา เฮามุ่งจะได้อย่างเดียว บ่นึกเถิงว่าตี้เฮาได้มาแล้วเป๋นผลสำเร็จแก่เฮาแล้ว เฮาจึงตุ๊กข์ใจ๋ ตี้ผ่านๆ มาในชีวิตของเฮา เฮามีผลสำเร็จมากมาย แต่เฮาบ่ปอใจ๋ เฮาบ่ยินดี เฮาจึงเกิดความตุ๊กข์ขึ้น เปื้ออยากได้อยากเป๋น หื้อมันนักขึ้น เพราะว่าโลกธรรมได้ครอบงำจิตใจ๋เฮานักล้ำไป โลกธรรมตี้ว่านั้นก็คือ ลาภ ยศ สรรเสริญ สุข อยากจะได้นักล้ำไป ใค่ได้ยศถาบรรดาศักดิ์เกินไป ใค่หื้อเปิ้นอวดเปิ้นอ้างนักล้ำไป ใค่มีความสุขโดยวัตถุนักล้ำไป เฮาจึงเกิดความตุ๊กข์ บางทีเฮาก็ได้มาแล้ว ลาภเฮาก็ได้มาแล้ว ตี้เฮาได้อยู่ได้กิ๋นตึงวันตึงวัน ยศถาบรรดาศักดิ์เฮาก็ได้มาพ่องแล้ว เปิ้นยกย่องสรรเสริญเฮาก็ได้มาพ่องแล้ว ความสุขจากโลกิยะเกือบกู้อย่างเฮาได้มาพ่องแล้ว แต่เฮาบ่ปอใจ๋ ใค่ได้เพิ่มขึ้นแถมตึงวันตึงวัน เฮาจึงเกิดความตุ๊กข์ขึ้น ตุ๊ลุงอยากจะแนะนำหื้อต้านผู้ฟังตังหลาย บ่ว่าจะเป๋นตุ๊เจ้าพระนาย บ่ว่าจะเป๋นป้อจายแม่ญิง เอาอย่างตี้พุทธบิดาของเฮา พระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮา เปิ้นได้ดำเนินมาแล้ว ปรากฏว่าได้ผล แล้วเฮาในฐานะตี้เป๋นพุทธบริษัทตังหลาย ควรจะได้ดำเนินต๋ามตี้เปิ้นทำมาแต่ก่อน เช่นว่า ทรมานสังขารล้ำไป จ๋นบ่กิ๋นข้าว บ่เสวยพระกายาหารได้ 49 วัน มันเข่งล้ำไป หย่อนยานล้ำไป ก็บ่บังเกิดผล เอาอย่างมัชฌิมาปฏิปทา ตถาคเตนะ พระองค์เดินสายก๋าง บ่เข่งล้ำไป บ่หย่อนยานล้ำไป คือหมายความว่าเอากั๋นง่ายๆ ว่า บ่ลุกเจ๊าล้ำไป ตี๋ 2 ตี๋ 3 ก็ลุกแล้ว อันนี้ก็ใค่เข่งล้ำไป หย่อนยานล้ำไป ป้อง 6 โมงป๋ายแล้วยังบ่ลุกเตื้อ ก็ใค่เกินล้ำไป เอามอกปานก๋าง มอก 5 โมงป๋ายกา 6 โมงนี่ก็ลุกละ อันเนี้ยมัชฌิมาปฏิปทา พระองค์ได้เดินสายก๋าง ในตี้สุดมา มีสิ่งมายั่วยวนกวนต๋ากวนใจ๋ พระองค์ก็มานึกเถิงบารมีตี้พระองค์ได้บำเพ็ญมา ในตี้สุดมารตังหลายได้กระจัดกระจาย หายไปเหียหมด พระองค์ก็ได้ผลสำเร็จ คนเฮาถ้าทำอย่างพระบิดาของเฮา คือพระพุทธเจ้าของเฮานั้น เฮาจะมีความสุข สุขวันนี้เลย เฮาใค่ได้หยังพ่อง ใค่ได้ป้อ ใค่ได้แม่ เฮาก็มีแล้ว อบอุ่นอยู่แล้วตึงวัน ใค่ศึกษาเล่าเรียน เฮาก็จบมาแล้วเป๋นจั๊นเป๋นจั๊น ตั้งแต่อนุบาลมาเถิงปริญญาเอก ด็อกเตอร์ เฮาก็จบมาแล้ว อันนี้คือบารมีตี้เฮาได้สร้างสรรค์มา ใค่ได้อะหยังพ่อง ในแต่ก่อนเฮาบ่มี กับเวลานี้เฮามีแล้ว ครอบหอครัวเฮือนก็ดี ของใจ๊ไม้สอยก็ดี เป๋นถนน แต่ก่อนถนนขรุขระ ไปไหนมาไหนบ่สะดวก เวลานี้ไปไหนมาไหนก็สะดวก เฮาสำเร็จเกือบกู้อย่าง บ่เกยมีรถก็มีรถ บ่เกยมีบ้านก็มีบ้าน บ่เกยมีผัวก็ได้ผัวแล้ว บ่เกยมีเมียก็ได้เมียแล้ว บ่เกยมีลูกก็ได้ลูกแล้ว ใค่สอบได้ก็สอบได้แล้ว อันนี้คือบารมีเก่าตี้เฮาบำเพ็ญมา ถ้าเฮามากึ๊ดสิ่งเหล่านี้แล้ว เฮาจะภาคภูมิใจ๋ ดีอกดีใจ๋ เป๋นวิธีแก้ตุ๊กข์ไปเป๋นวันเป๋นวัน วันนี้ดีแล้ว ต่อไปวันพูกก็พยายามหื้อดีแถมไปเรื่อยๆ แล้วคนเฮาจะบ่ตุ๊กข์ใจ๋ พระพุทธบิดาของเฮาได้ทำเป๋นตั๋วอย่างมาแล้ว จึงใค่ขอนำกำนี้มาเสนอ หื้อต้านผู้ฟังตังหลาย ได้ภาคภูมิใจ๋ในชะต๋าจีวิตของเฮา เฮาอยู่ในประเทศไทย เป๋นประเทศตี้สมบูรณ์ทุกอย่าง ในมงคล 38 ได้กล่าวไว้ว่า ปฏิรูปเทสวา เอตมังคลมุตตมัง ก๋านตี้อยู่ประเทศตี้สมบูรณ์ เป๋นมงคลอันประเสริฐ เฮามีพระเจ้าแผ่นดิน มีพระราชินี มีพระบรมวงศานุวงศ์ ทำงานเปื้อประชาชนปวงชน อันเนี้ยเป๋นความภาคภูมิใจ๋ของเฮา เฮามีคณะรัฐบาลทำงานเปื้อประชาชน ได้ทุกอย่างเหมือนใจ๋ทุกอย่าง นับถือพระพุทธศาสนาของเฮา เฮามีก๋านปกครองระบอบประชาธิปไตย ดูต้างขวางใจ๋ ได้เหมือนอกเหมือนใจ๋ทุกอย่าง เฮามีตำรวจ เฮามีทหาร เฮามีครูบาอาจ๋ารย์ เฮามีแพทย์ เฮามีหมอ เฮามีพยาบาล เฮามีผู้ใหญ่บ้าน เฮามีกำนัน เฮามีนายกองค์การบริหารส่วนตำบล เฮามีปลัด มีกู้อย่าง พร้อมหมดตี้จะหื้อความสุขแก่เฮา แต่แล้วเฮายังตุ๊กข์อยู่ เพราะเฮาบ่ได้นึกเถิงสิ่งเหล่านี้ นอกจากนั้นเฮายังมีศาสนาหื้อได้เป๋นตี้จั้งตี้เปิ้ง มีทุกศาสนาในประเทศไทย สุดแล้วแต่ใผจะไปเคารพนับถือในศาสนานั้น ตลอดเถิงศาสนาพราหมณ์ ลงเจ้าเข้าผี ดูหมอดูเมื่อ มีกู้อย่าง บ่อยู่บ่ม่วนกิ๋นบ่ลำ สืบจะต๋าราศี วันใดก็ได้ เวลาใดก็ได้ สุดแล้วแต่ตี้เฮาจะทำ ออกบ้านไปบ่ต้องระวังระแวงหยังภัยต่างๆ รอบบ้านรอบจองเฮา มีแต่ความสมบูรณ์ เมื่อเจ๊าวันนี้ขอฝากความสุขเล็กๆ น้อยๆ นี้ ไว้หื้อแก่ท่านผู้ฟังตังหลาย ไว้พินิจพิจารณา แม้แต่เป๋นพระสงฆ์พระเจ้า ลุกมาเมื่อเจ๊า ทำวัตรเจ๊าเสร็จแล้ว อาบน้ำชำระก๋าย ออกบิณฑบาต ก็ยังมีคนใส่ข้าวหื้อเฮาอยู่ ดูตั้งกู้อย่าง ป้อออกแม่ออกมาวัดบ่ได้ ใค่ทำบุญทำตาน ก็มีตุ๊เจ้ามีพระเณรคอยไปรับบาตรกับป้อออกแม่ออก ได้กิ๋นได้ตานกู้อย่าง ขอหื้อพอใจ๋นี่ก่อน แล้วเฮาก้อยจะแสวงหาแถมต่างหาก เพราะว่ามีนักปราชญ์อาจ๋ารย์หลายคนกล่าวไว้ว่า ความสุขอยู่ตี้ความพอใจ๋ ถ้าเฮามีความพอใจ๋แล้ว อันเนี้ยคือตั๋วความสุข ถ้าเฮายังบ่ปอใจ๋เมื่อใด ความตุ๊กข์มันจะเกิดขึ้นอยู่เรื่อยๆ ขอขอบคุณตี้ตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ วัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรมหาวิหาร เป๋นผู้เอื้ออำนวยความสะดวก และหลายสถานีวิทยุตี้ถ่ายทอด หื้อจาวบ้านจาวเมืองได้ฟัง บ่ได้ยินก็ได้ยินกั๋นแล้ว ดูต้างแล้ว ก็เป๋นความสุขอันอย่างยิ่ง ตลอดเถิงถ่ายทอดอินเทอร์เน็ต ไปเถิงต่างประเทศ ต่างจังหวัด อันนี้เป๋นความสุขของเฮาแล้ว ตี้เฮาต้องก๋านได้ฟังก็ฟังสมใจ๋แล้ว ขอขอบคุณต้านผู้ฟังตังหลายโตยตี้สนับสนุนรายก๋านธรรมะกู้เจ๊ากู้เจ๊าไว้ตี้นี่โตย ได้นำกำธรรมะว่าด้วยตี้ทำหื้อคนเดือดร้อนในภายหลัง ในภายหลัง เล่ามาหลายข้อแล้ว วันนี้จะนำมาเสนอหื้อต้านผู้ฟังตังหลายได้ฟังแถม จะขอลืมว่าคนเฮาเดือดร้อนภายหลัง หมายความว่าภายในอนาคตปู๊น เฮาจะเดือดร้อน เพราะเหตุว่าเฮาบ่ได้ปฏิบัติธรรมต๋ามหลักตี้ว่านี้ ข้อนึ่ง บ่เซาะหาแสวงหาทรัพย์สมบัติเมื่อยังหนุ่มยังก๋ำ สอง บ่ได้ศึกษาศิลปวิทยาเมื่อยังเด็กยังน้อย เฒ่าแก่มาละเจ้นจะเซาะหา สมองก็บ่ดีไปเหียแล้ว สาม ชอบคดชอบโกงคนอื่น อนาคตก็จะผิดหวังพังทลาย บ่ซื่อสัตย์บ่สุจริต สี่ ชอบเบียดเบียนคนก็ดี สัตว์ก็ดี นิสัยหยาบจ๊า กล้าคะนอง ชอบฆ่าสัตว์ตัดจีวิต ข้อตี้ห้า ชอบคบจู๊สู่ผัวเปิ้นเมียเปิ้น ในตี้สุดก็ไปติดโรคภัยไข้เจ็บ หาโรคมาสู่ตั๋ว เปิ้นมีเมียแล้ว เปิ้นมีผัวแล้ว ไปคบของเปิ้นมา อนาคตก็พังทลาย ข้อตี้หก ตระหนี่ หันแก่ตั๋ว เอาก้าได้ บ่เอื้อเฟื้อเผื่อแผ่กับใผ ข้อตี้เจ็ด บ่เลี้ยงดูบิดามารดา อันนี้ได้เล่ามาเมื่อวันแม่มานักต่อนักแล้ว ผู้หื้อกำเนิดหื้อแก่เฮา เปิ้นเฒ่าชะแลแก่ชรามา บ่ผ่อบ่กอยเปิ้น ป่อยหื้อเปิ้นตุ๊กข์เปิ้นยาก ตุ๊กข์ยากกับเฮาแล้วยังบ่ปอ ตุ๊กข์กระวนกระวายเซาะกิ๋นเซาะว่าแถมคนเดียวต่างหาก เอาตั๋วป๊นไปเหียเป๋นวันๆๆ ชอบเป๋นอย่างอี้ คนเจื๊อนี้ อนาคตก็บ่เจริญรุ่งเรือง ข้อตี้แปด วันนี้จะอธิบายข้อตี้แปด โดยกำว่า ไม่ทำตามโอวาทของบิดามารดา อันตี้เฮาว่ามานี้หมายถึงว่า ป้อแต๊ แม่แต๊ ป้อเป๋นป้อแต๊ๆ แม่เป๋นแม่แต๊ๆ บิดามารดาแต๊ บ่ใจ้บิดามารดาเลาะๆ และๆ อย่างสมัยปัจจุบันนี้ เกิดลูกมาเพราะก๋ามตัณหาราคะ พอเกิดลูกมาบ่ฮับผิดบ่ฮับชอบหยังสักอย่าง อันนี้เฮาบ่ต๊า เฮาบ่เอามาอู้ตี้นี่ เฮาบ่เอามาว่าตี้นี่ เอามาว่าตี้นี่สำหรับป้อแต๊แม่แต๊ ตี้ได้เลี้ยงลูกมาจ๋นใหญ่หน้าก้าบานแต๊ จ๋นได้ศึกษาเล่าเรียน จ๋นได้เป๋นข้าราชก๋านบ้านเมือง อันเนี้ย คนเจื๊อเนี้ย เปิ้นทำหื้อเฮาแต๊ๆ แล้วเฮาบ่ฟังโอวาทเปิ้น เปิ้นเป๋นตั๋วอย่างตี้ดี บ่ฟังกำเปิ้น นอกคอก บุคคลเหล่านี้ เปิ้นบอกว่า ฮิบ่มา ก๊าบ่ขึ้น แอ่วไปฟังกำคนอื่นปู้น จักนำไปในตางตี้บ่ดี บางทีเฮาก็เป๋นตี้น่าเอ็นดูแม่ เอ็นดูป้อ สั่งสอนลูกเต๊อะเน่อ เลี้ยงมาแต๊ๆ ดีแต๊ๆ ลูกบ่เอากำป้อกำแม่สักกำ หลายคนแล้วเกยมาระบายความตุ๊กข์หื้อตุ๊ลุงฟัง ตุ๊ลุงก็ว่า จ้างมันเต๊อะ มันเป๋นกรรมของใผของมันตี้ได้สร้างมา เพราะว่าคนเฮานี้หื้อแต่ก๋ำเนิดได้แต๊ หื้อหูต๋าตี๋นมืออวัยวะต่างๆ เกิดมาได้แต๊ แต่จิตใจ๋นั้นเฮาหื้อกั๋นบ่ได้ ใผก็จ้างเต๊อะ ครูทุกคนใค่หื้อนักเรียนดีกู้คน ป้อแม่ทุกคนใค่หื้อลูกดีกู้คน แต่เฮาบ่ต้องไปกึ๊ดมันเถิงคนตี้บ่ดี ละอ่อนตี้ดีก็ยังมีอยู่ ลูกตี้ดีก็ยังมีอยู่ ถ้าเฮาไปกึ๊ดหาก้าคนบ่ดี เฮาจะเคียด เฮาจะโขด เฮาจะบ่ม่วนใจ๋ กู้อย่างมันเป๋นอนัตตา คือเป๋นของตี้เฮาบังคับบ่ได้ ตั๋วเฮาหื้อแต๊ เลี้ยงเขาแต๊ แต่จิตใจ๋เลี้ยงบ่ได้ สำหรับลูกกู้คนตี้ได้ยินธรรมะตี้ตุ๊ลุงนำมาเสนอนี้ ก็หื้อพยายามเจื้อกำป้อกำแม่ หมายเถิงป้อแม่แต๊ๆ นะ ตี้บ่ากุดแฮงเก๊า หิหามาหื้อลูกหื้อเต้าได้กิ๋นได้ใจ๊นี่นะ อันป้อตี้เตลิดเปิดเปิง แม่ตี้เตลิดเปิดเปิง ตี้บ่เอาไหนเลย มันก็ตึงมี บ่าม่วงมันบ่หวานกู้ต้น บ่าม่วงส้มก็มี บ่าม่วงหวานก็มี กู้อย่างมันมีสองอย่าง มันมีเมื่อวัน ถ้ามีก้าเมื่อวัน วันค่ำคืนฮุ่ง มันก็บ่ม่วน มันก็จะต้องมีเมื่อคืนพ่อง มีก้าเมื่อคืนเหียหมด บ่มีเมื่อวัน มันก็บ่ม่วน มันจะต้องมีเมื่อคืนเมื่อวัน มีพระอาทิตย์ มีพระจันทร์ มีไฟก็มีน้ำหด เหล่าเนี้ยมันมีกู้กั๋น เพราะฉะนั้นขอหื้อลูกกู้คนได้ฟังกำป้อกำแม่ ป้อแม่ตี้สอนทุกวันนี้บ่ใจ้ป้อแม่จัง ฟังเหียทีๆ เหียก่อน อันป้อแม่ตี้บ่ใจ้ป้อแต๊แม่แต๊นี่ก็มี ค่ำขาราวีลูก ฮักลูกบ่เต้ากั๋นก็มี แต่เฮาบ่ต้องไปคำนึงเถิง นำคำนึงเถิงตี้ว่าเปิ้นเลี้ยงเฮามา เปิ้นผ่อเฮามาปอใจ๋แล้ว มีปะเลอะปะเต๋อ ฮักลูกบ่เต้ากั๋นก็มี ป้อเจื้อใดแม่เจื้อใดบ่ฮู้ เฮาบ่เข้าใจ๋ แล้วก็หันลูกเป๋นศัตรูไปเหียก็มี สะปะสะปืนในโลกนี้ แต่สำหรับลูกดีๆ นะ ขอหื้อฟังกำป้อกำแม่ แล้วอนาคตของเฮาจะได้ไปไก๋ ข้อตี้เจ็ด บ่เลี้ยงดูป้อแม่ ข้อตี้แปด บ่ทำต๋ามโอวาทของป้อของแม่ ข้อตี้เก้า บ่เข้าใก้สมณพราหมณ์ผู้มีศีล ผู้พหุสูต คือหมายความว่าไปอยู่แต่คนพาล คนตี้สมณพราหมณ์หมายเถิงใผก็ต๋าม ในศาสนานั้น ในศาสนาเฮานี้ เฮาจะอู้กับศาสนาพุทธ พระสงฆ์พระเจ้าผู้มีศีล บ่เข้าใก้ บ่ได้ติดต่อ บ่ฟังโอวาท ไปเข้ากับสมณพราหมณ์ผู้บ่มีศีล ผู้บ่ประพฤติธรรม อย่างตี้เฮาหันกั๋นนั้นน่ะ มีปะเลอะปะเต๋อ เป๋นตุ๊เจ้าเหมือนกั๋นเนี่ย นุ่งเหลืองห่มเหลืองอย่างเดียวกั๋น เป๋นคนบ่มีศีลก็มี แต่บางคนไปชอบคบคนเหล่านี้ อันเนี้ยอนาคตบ่เจริญ ตลอดเถิงพหุสูต คนตี้ฮู้นัก ได้เฮียนนัก อันนี้เปิ้นฮ้องว่าพหุสูต เป๋นผู้ฮู้นักเฮียนนัก แล้วบ่ไปใก้คนเหล่านี้ ไปใก้คนอะหยังผีเบ้าบ่ฮู้ อนาคตก็เลยบ่สดใสลงไป อันตี้ดีๆ บ่เข้าใก้ ไปเข้าใก้อันตี้บ่ดี คนบ่ฮู้บ่หลวก นอกศีลนอกธรรม เข้าไปตี้อย่างอั้น แล้วก็หุมเหีย ชอบเหีย เถิงเวลาปากั๋นมาเป๋นหมู่เป๋นหมู่ อันตี้จะได้คุณงามความดี ได้ฮู้ศีลฮู้ธรรมนี่บ่เอา ไปเอาตางตี้บ่ดีปู้น อันนี้เป๋นต้น คนใดเข้าไปหาคนเจื้ออี้นี่ อนาคตบ่เจริญแน่นอน ในธรรมะธัมโมแน่นอน ไปชอบสมณพราหมณ์ผู้หลอกลวง สมณพราหมณ์ผู้บ่มีความฮู้ เถิงเวลาเดือดร้อนมาแก้ปัญหาหื้อบ่ได้ แน่ก็จะเอาสตางค์จกเอากระเป๋าเฮาไปติ๊กๆ ชอบไปตางปู้น ชอบหื้อเปิ้นต้มหัว หมู่เนี้ย ถ้าหวังความเจริญเปิ้นว่าหื้อไปหาสมณพราหมณ์ผู้มีศีล ผู้มีพหุสูต คือมีความฮู้นักๆ ได้เฮียนนักๆ แล้วเฮาจะได้หื้อเปิ้นแก้ปัญหาหื้อเฮา เฮาก็จะได้รับความสว่างไสว ในมงคล 38 ได้กล่าวไว้ว่า พหุสัญจัจจะ สิปปัญจะ วินโย เอตัมมังคลัมอุตตมัง ก๋านตี้ได้ฟังบัณฑิตนักปราชญ์ผู้มีความฮู้ เป๋นมงคลชีวิต บ่ใจ้เข้าไปหาสมณพราหมณ์ผู้ทุศีล บ่มีศีล แล้วก็บ่มีความฮู้ เป๋นมงคลนั้นบ่ใจ้ เป๋นอวมงคลไปเสีย จะเลือกคบใผ จะเลือกไหว้ใผ ต้านผู้ฟังตี้ฟังเวลานี้ หื้อได้พิจารณาเหียก่อน ไปเข้าไปหาสมณพราหมณ์ มันบ่ใจ้ว่าจะดีเหียกู้คน นักปราชญ์บัณฑิตตึงตังคฤหัสถ์ก็มี บ่ใจ้มันดีเหียกู้คน สะอาด ทนายก็ดี อัยก๋านก็ดี หมู่เนี้ยมีความฮู้แต๊ แต่ว่าทุศีลก็มี มันบ่ใจ้ดีเหียเสี้ยง อย่างเฮาว่าต้นไม้สะหลีเนี่ย เป๋นตี้ไม้พระพุทธเจ้าตรัสรู้ เป๋นร่มโพธิ์ร่มไทรตี้ว่า โพธิ์บางอย่าง ไทรบางอย่าง ก็บ่ใจ้ดีนะ นกกิ๋นแล้วไปขี้ใส่ธาตุ ขี้ใส่หลังวิหาร เมินเข้า เมินเข้า ออกงอกบ่มีอะ เจดีย์ผุพังหมด วิหารก็ผุพังหมด เพราะว่าฮากของโพธิ์ของไทรนะ ไปทำลายเหียปะตกปะเสี้ยง หมู่นี้เป๋นต้น ไปอยู่ตี้ไหนก็ทำลายต้นไม้นั้นก็มี หื้อพิจารณาเหียก่อน อยากจะหื้อเจริญรุ่งเรืองในอนาคตไปหน้า หื้อเข้าหาบัณฑิตนักปราชญ์ ผู้มีความฮู้ความฉลาด ผู้มีศีลมีธรรม แล้วต่อไปข้อตี้ 10 จะหื้อจบเหียวันนี้ ข้อตี้ 10 ไม่ประพฤติสุจริตธรรม ไม่เข้าไปใกล้สัตบุรุษ คือบ่พยายามมีศีลมีธรรมกับเปิ้นสักหน้อย เป๋นคนพาล แล้วบ่เข้าไปหาสัตบุรุษ คือผู้ตี้มีความฮู้ ไปหาแต่คนพาล อันนี้อนาคตก็บ่เจริญ ตุ๊ลุงได้นำมาเสนอกำตี้ว่า เหตุตี้ทำหื้อเดือดร้อนในภายหลัง 10 ข้อด้วยกั๋น มาเป๋นเวลาได้หลายวันแล้ว วันนี้จบเต้าอี้ก่อน จะขอลืมหื้อต้านตี้ตั้งอกตั้งใจ๋ฟัง ได้ฮับฟังแถมกำนึ่ง ว่าเหตุตี้ทำคนหื้อเดือดร้อนภายหลังนั้น มันมีอยู่ 10 ข้อด้วยกั๋น นึ่ง บ่แสวงหาทรัพย์สมบัติเมื่อยังหนุ่ม สอง บ่ศึกษาศิลปวิทยาเมื่อยังหนุ่มยังแน่น สาม ชอบคดชอบโกง สี่ ชอบฆ่าสัตว์ตัดจีวิต นิสัยหยาบจ๊า บ่สุภาพ ห้า ชอบคบจู๊ หก ตระหนี่ เจ็ด บ่เลี้ยงป้อบ่เลี้ยงแม่ แปด บ่ทำต๋ามโอวาทของป้อของแม่ เก้า บ่ไปเข้าใก้สมณพราหมณ์ผู้มีศีล ผู้มีความฮู้นัก ข้อตี้ 10 ข้อสุดท้าย ไม่ประพฤติสุจริตธรรม ไม่เข้าใก้สัตบุรุษ อันนี้เป๋นนำมาเสนอหื้อต้านผู้ฟังตังหลาย จะเป๋นใผก็ต๋าม ตุ๊เจ้าพระนาย ป้อจายแม่ญิง ตลอดเถิงปี้น้องธรรมดา และครูบาอาจ๋ารย์บัณฑิตนักปราชญ์ตังหลาย ตี้ได้ฟังวันนี้ ได้นำไปประพฤติปฏิบัติ ทุกคนมีหวังอยู่ในอนาคตของตั๋วเอง แม้แต่ตุ๊ลุงตี้นำเอาพระธรรมกำสั่งสอนมาเสนอหื้อต้านผู้ฟังตังหลายได้ฟังเถิงวันนี้ ก็ยังหวังอยู่ว่าอนาคตยังมีอยู่ ทั้งๆ ตี้อายุก็นักแล้ว หวังอะหยัง หวังว่าอนาคตคนตี้ฟังนั้นจะได้นำไปประพฤติไปปฏิบัติ เป๋นพลเมืองดีของบ้านของเมือง เป๋นพุทธบริษัทตี้ดีของพระพุทธศาสนา ยังหวังความเจริญรุ่งเรืองของพระพุทธศาสนาในอนาคต เพราะว่าได้นำมาเสนอ ได้ถ่ายทอดจากผู้ฮู้ผู้ฉลาด เปิ้นได้จารึกไว้ ได้เขียนไว้ แล้วนำมาเสนอหื้อต้านตังหลาย ต้านตังหลายได้ฟังแล้วก็จะได้นำไปเสนอต่อๆ ไป ตี้จะหื้อมันเจริญรุ่งเรืองเต๋มตี้นั้น มันเป๋นไปบ่ได้ เฮาก็ฮู้อยู่ แต่เฮาก็ยังสร้างความหวังไว้ลมๆ แล้งๆ เพราะว่าคนนี้เป๋นมนุษย์ผู้มีใจ๋ประเสริฐ ผู้ประเสริฐ หลวกแหลมกว่าเปิ้นกว่าต้านตึงมวลบรรดาสัตวโลกนี้ บางครั้งหลวกกว่าเตวบุตร กว่าเตวบุตรเตวดาก็มี หมู่นี้เป๋นต้น เมื่อฟังแล้วเอาไปพฤติปฏิบัติแล้ว แล้ววันต่อๆ ไปก็ยังมีแถมหลายครั้งหลายหน แต่ว่าตี้นำมาเสนอนี้ ขอหื้อปี้น้องคองหิน พุทธบริษัทตังหลาย ถือว่าเฮานี่เป๋นคนไทยเหมือนกั๋น ตุ๊ลุงก็เป๋นคนไทยคนนึ่ง ตี้เกิดในผืนแผ่นดินไทยนี้ ผืนแผ่นดินตี้อุดมสมบูรณ์ไปด้วยพืชพันธุ์ธัญญาหาร ผืนแผ่นดินตี้อุดมสมบูรณ์ไปด้วยวัฒนธรรม ขนบธรรมเนียมประเพณี ผืนแผ่นดินตี้อุดมสมบูรณ์ไปด้วยพระพุทธศาสนา เฮาก็มีความจ๋ำเป๋นตี้เฮาจะต้องทำงาน เพราะเมื่อยังหนุ่มยังก๋ำนั้น ก็ได้ไปมีโอกาสไปเตสน์สถานตี้ต่างๆ ตี้เปิ้นนิมนต์ไป แปดจังหวัดภาคเหนือ ได้ไปกู้จังหวัด กู้อำเภอ อำเภอเก่าตี้เปิ้นยังบ่ขยายอำเภอใหม่เตื้อ ไปหมดแล้ว ปอเฒ่าปอแก่มา โรคภัยไข้เจ็บมาเบียดเบียน เมื่อโรคภัยไข้เจ็บมาเบียดเบียน พอจะเผยแพร่ เอาธรรมกำสอนเผยแพร่ได้ ก็ทำธรรม เพราะว่าทางมหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย เปิ้นมองหันความสามารถ เปิ้นหื้อปริญญามา เมื่อเปิ้นหื้อเฮาแล้ว เฮาก็ต้องทำต๋ามความประสงค์ตี้เปิ้นหื้อเฮา ได้มาแล้วบ่ทำหยังสักอย่าง มันก็เสียเวลา เฮาบ่หวังตี้จะได้อะหยังสักอย่าง ทรัพย์สมบัติหยังสักอย่าง ทำไปต๋ามความฮู้ของเฮา ต๋ามวุฒิ ต๋ามปริญญาของเฮา และต๋ามฐานะ ต๋ามยศถาบรรดาศักดิ์ของเฮา ต๋ำแหน่งตี้เฮาอยู่ตึงวันตึงวันนี้ เฮาบ่ใจ้จะใจ๊เฉพาะอำเภอแม่ริม ใจ๊ตึงหมด เรือล่มในหนองทองจะไปไหน ตี้ไหนเปิ้นเปิดวิทยุรับฟัง เฮาก็เอาไปหื้อคนนั้น เปิ้นได้ฟังต่อๆ ไปแถม และเป๋นตี้ยินดีปรีดาตี้ไปตี้ไหนตี้ไหน คนก็เปิดวิทยุกั๋น สถานีวิทยุต่างๆ ก็ต่อๆ กั๋นไปแถม บ่ว่าจะเป๋นจังหวัดเจียงใหม่ จังหวัดละปูน ลำปาง ตังแม่ฮ่องสอนปู๊นก็ฮับได้ ตังน่านเปิ้นก็โทรมาแล้วว่าฮับได้ ตังลำปางหลวง เกาะคา ห้างฉัตร หมู่นี้ก็ฮับได้ เมืองป๊าวก็ฮับได้ ตังบ้านหลวง ลูกศิษย์มาบอกว่า โอ้ เกือบกู้บ้านกู้จองเน่อ หลวงป้อว่าอั้น เป๋นตี้ดีอกดีใจ๋ บ่าเดี่ยวนี้นะ มัน 6 โมงป๋ายมาจัดนักละเน่อ ใผยังบ่ลุกก็สมควรจะลุกได้แล้ว เปิ้นปิดยาว 3 วันก่อน วันเสาร์ วันติ๊ด วันจั๋นทร์ ดู แล้ววันนี้จะได้เยียะเวียกเยียะก๋านกั๋นแล้ว ใผยังบ่ลุกก็ลุกไปเยียะเวียกเยียะก๋านเน่อ อันนี้เป๋นเฉพาะข้าราชก๋านบ้านเมือง ลุกเจ๊าๆ อย่าไปลุกขวาย คนเฒ่าคนแก่เปิ้นว่า หื้อลุกก่อนตะวัน จะไปหื้อตะวันลุกก่อน คนใดหมั่นขยันเจื้ออี้จะได้เจริญรุ่งเรือง ต่อไปวันข้างหน้า ฮัลโหล ครับ นมัสการครับหลวงพ่อ โอ้ เจริญพร ธรรมะนี่มันแยกดีแยกชั่วเนาะ ฮะ แยกตึงบุญตึงบาปเหรอ อ๋อ ธรรมะนี่ ครับ มันมีแยกตึงบุญตึงบาป ครับ อธรรมก็มี ครับ เนาะ ธรรมะก็มี มันจะแยกกั๋นก่อ ในระหว่างธรรมะกับก๋านเมือง ผมมาผ่อกรุงศรีอยุธยา แบบว่าวัดวาอารามโดนเผาหมด บนพระเจ้าตะขว้างในห้วยก๋ายเป๋นห้วยพระเจ้าตะฮอดบ่าเดี่ยว ครับ ต้านนายกทักษิณของเฮาเนี่ย เปิ้นได้ปฏิบัติในก๋านเป๋นนายกเนี่ย เยียะหื้อประเทศชาติบ้านเมือง เมืองเจียงใหม่เฮาเจริญเนี่ย เฮามาหื้อก๋ำลังอกก๋ำลังใจ๋เปิ้นในก๋านปฏิบัติงานต่อไปเนาะครับเนาะ ครับ ก็ขอฝากไว้กับหลวงป้อตวยนะครับ บ่าเดี่ยวนี้เปิ้นจะประชุมกั๋นตี้จังหวัดเจียงใหม่ อำเภอแม่ริม ตำบลแม่สาเนี่ยครับ วันนี้นะครับ อั้นกา ครับ ขอกราบนมัสการหลวงป้อครับ เจริญพรเน่อ เจริญพรเน่อ ก๋านเมืองกับก๋านวัดนี่มันคนละเรื่องกั๋น ฮัลโหล เจ้า นมัสการเจ้า น้องบานเย็น เจ้า อันน้องได้แต่งกลอนไว้บทนึ่งอะเจ้า ลองอ่านหื้อฟังลอ เจ้า คลื่น 96 ยกพระธรรมที่คว่ำอยู่ มาฟื้นฟูให้คนฟังนั่งแก้ไข สิ่งที่ผิดถาม สิ่งที่ผิดผ่านมา เดี๋ยวนะเจ้า ให้อภัยกา เดี๋ยวนะ ใจ้เจ้า สิ่งที่ผิดถามมา ถ้า เดี๋ยวนะเจ้า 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 เดี๋ยวขอทวนแหมกำนะเจ้า คลื่น 96 เจ้า คลื่น 96 ยกพระธรรมที่คว่ำอยู่ มาฟื้นฟูให้คนฟังนั่งแก้ไข สิ่งที่ผิดผ่านมาน่าสนใจ รู้อะไรก็ไม่เท่าเรารู้ธรรม อยากพ้นทุกข์สุขใจไปฟังเถิด จะได้เกิดปัญญาถ้าเราถาม เป็นคนดีมีค่าถ้าติดตาม จะรู้ความพ้นทุกข์เป็นสุขเอยเจ้า เออ ยินดีเน่อ เจ้า เขียนมาหื้อตุ๊ เขียนมาหื้อตุ๊อุ๊ยกำเน่อ เจ้า จะได้เอาไปหื้อเจ้าคุณเปิ้นอ่าน นมัสการเจ้า เจริญพร เจริญพร โอ้ ดีนักแกเน่อ มีคนแต่งกลอนมาหื้อ อาจเขียนมาหื้อตุ๊อุ๊ย แล้วก็จะได้นำไปเสนอหื้อเจ้าคุณผ่อ ดีบ่ดีจะได้รางวัลนะ ก๋านเมืองกับก๋านบ้านนี่ ก๋านเมืองนี่เกี่ยวกับปากกับต๊อง แล้วก๋านตางวัดตางวานี่เกี่ยวกับจิตกับใจ๋ ความจริงนี่ ปากต๊องนี่ตึงวันตึงวันนี่ก็อาศัยรัฐบาล ไปมาสะดวกสบาย ก๊าขายอันใดก็ได้ ตี้บ่ผิดกฎหมายบ้านกฎหมายเมือง นายกก็หื้อความหันดี ความดีกู้อย่าง แต่ว่ามีบางสิ่งบางอย่าง อันนั้นเป๋นธรรมดา รถกู้คัน เปิ้นสร้างมาบ่หื้อคว่ำบ่หื้อจนอันใด แต่ก็พยายามไปจนจ๋นได้ ก่อนตี้พระพุทธเจ้าจะตรัสรู้ ก็มีมารมาผจญ มันเป๋นเรื่องของธรรมชาติธรรมดา นายกขึ้นมาก็มีมารมาผจญ ก็ต้านก็เข้มแข็ง ต้านก็บ่ใจ๋อ่อน บ่ใจ้ทำงานเปื้อมาร ทำงานเปื้อปวงชนชาวไทย เพราะฉะนั้น เจื้อใดก็ต๋ามเต๊อะ เฮาบ่ต้องไปวิตก บ่ต้องไปกังวล อยู่ไปต๋ามธรรมชาติของมัน หน้าฝน ฝนก็ตก หน้าแล้งก็หญ้าแห้ง หน้าหนาวมันก็หนาว หื้อมันเปลี่ยนแปลงไปต๋ามฤดูกาล ขอหื้อเฮากึ๊ดอย่างอี้ ถ้าไปกึ๊ดเถิงก้าหมู่มารมาผจญอย่างเดียว เฮาก็ตุ๊กใจ๋ คนตี้ดีต่อนายกปะเลอะปะเต๋อนักกว่ามารตี้มาผจญ มันเป๋นจาอี้ มันเป๋นธรรมดาอยู่แล้ว กู้อย่างกู้อย่างมันตึงมีอุปสรรคมาขัดขวาง จะกิ๋นหม้อกิ๋นง่ายนั้นเป๋นไปบ่ได้ เออ ปี้น้องตังหลาย เจื้อใดเจื้อใดก็ต๋าม ขอหื้อเฮาเป๋นคนดีเต๊อะ เป๋นคนดีของสังคม มันเป๋นตึงหมด คนดีนี่ เป๋นยาก็ได้ ต้นไม้ปะเลอะปะเต๋อ แต่ว่าต้นไม้ตี้จะเป๋นยานั้นมันหายาก บางทีก็คนบ่ฮู้ก็ไปฟักไปฟันเหียก็มี ไปถากไปถาง เมื่อบ่กี่วันนี้ หมอชาติ ร้อยตรีชาติ ตี้อยู่แม่ริม มาเซาะหาต้นไม้แพ่ง เซาะตะเน่อ บ่ฮู้กี่วันแล้วบ่ปะ แต่ก่อนนี่ต๋ามหลังวัดนี่ปะเลอะปะเต๋อ อันเนี้ยเพราะว่าคนบ่ฮู้ไปฟักไปฟันเหียปะตกปะเสี้ยง ของตี้จะเป๋นหยูกเป๋นยานี่มันหายาก ของตี้บ่เป๋นหยูกเป๋นยานี่มีปะเลอะปะเต๋อ แต่ละอย่างมันก็เป๋นยาเหมือนกั๋นหมด มันก็เป๋นยาเหมือนกั๋นหมด แต่เฮาบ่ฮู้มันบ่ดาย มันเกิดต๋ามธรรมชาติของมัน ฟังไปเรื่อยๆ เต๊อะเน่อ ใผมีปัญหาหยังพ่อง ตี้จะอู้กับตุ๊ลุง 053 121 058 053 121 058 ถ้ามี ปัญหาอันใดก็อู้กับตุ๊ลุง ก็กดมาต๋ามเบอร์นี้ อะโหล ครับ ไหว้สาถามปัญหาครับ คำอาราธนาศีล คำอาราธนาธรรมต่างกั๋นอย่างใด แล้วก็อาราธนาศีลเริ่มต้นอย่างใด อาราธนาธรรมเริ่มต้นจะใด และต๋อนอาราธนาธรรมนั้นอาราธนาธรรมต๋อนใดครับ ขอจ้วยได้ตอบท่านผู้ฟังตังหลายครับ ใผตอบได้ตอบมาเน่อ เปิ้นถามว่าอาราธนาศีล อาราธนาธรรมต่างกั๋นเจื้อใด แล้วใจ๊ในเวลาไหน ใผได้หา หื้อตอบมาเน่อ ปัญหายากล้ำไปเอ้ย ตอบบ่ใค่ได้ ลูกหลาน ใผยังบ่ลุก ลุกเหียเน่อ ใผ กำอาราธนาศีล อาราธนาธรรมต่างกั๋นจาใด ใผได้ตอบมาเน่อ ใผได้ตอบมาเน่อ สามตี๋นเดินมา หลังคามุงฝ้าย อะหยังอ้อ ฮัลโหล ฮัลโหลเจ้า อัน ข้าเจ้าบอกว่า อัน ข้าถามตุ๊ลุงว่า เจ้าก็เลี้ยงลูกมาเนาะ สี่คนนะตุ๊ลุง คนล่านั่นนะตุ๊ลุง เจ้าใค่ฮู้ว่ามันเป๋นอย่างใดเนาะ ถือธรรมะเจ้า กิ๋นเจตลอด ตั้งอายุ 12 เถิงบ่าเดี่ยวนี้นะเจ้า อันนั้นเป๋นอย่างใด ชีวิตอะหยังมารุ่งโรจน์กับเปิ้นเนี่ยตุ๊ลุง เป๋นแต่หยัง เจ้าใค่ฮู้เจ้า ชีวิต เจ้า ชีวิตของใผ ของลูกสาวเจ้า กิ๋นเจ เจ้า จะหื้อรุ่งโรจน์อย่างใดอ่ะ มันอย่างใดเจ้า มันทำงานก็บ่ ไปไหนก็บ่ แบบเนี้ยเจ้า มัน เจ้าบ่จ้างจะอู้อย่างใดอะเจ้า มันอย่างใด มันสับสนวุ่นวายเจ้า มันชีวิตมันบ่รุ่งโรจน์คล้ายๆ ว่า จะหื้อรุ่งโรจน์จาใดอ่ะแม่อ่ะ ลองบอกกั๋นตุ๊ลุงอ่ะ ก็ทำงานอย่างเงี้ยแหละเจ้า ทำงานทำดีเปิ้นก็ว่าบ่ดีอะเจ้า มันทำตี้ไหนก็ได้อะเจ้า อ๋อ ไปทำงานทำดีเปื้อหื้อคนอื่น มันตึงบ่ได้แม่เอ๋ย เจ้า นายกเปิ้นทำงานจัดดี คนอื่นก็ยังว่าบ่ดีเตื้อ เจ้า ทำดีมันก็ดีส่วนตั๋วลูกแม่ เจ้า จะไปกึ๊ดนักกะ เจ้า จะเอารุ่งโรจน์จาใดแถม จะหื้อเปิ้นมั่งมีสีสุข มันบ่ใจ้ อันนั้นบ่ใจ้รุ่งโรจน์โด รุ่งโรจน์นั่นก็คืออยู่สุขสบายเอ๊ะ เจ้า บ่มีใผมาเบียดเบียนอิจฉาต๋าร้อน อันเนี้ยคือ เจ้า รุ่งโรจน์ละ ต๋ามในธรรมเน่อ เจ้า ทำใจ๋หื้อสบายดีกว่าเนาะ เจ้า บ่ใจ้ว่าได้เป๋นนายพลนายพัน เป๋นครูบาอาจ๋ารย์รุ่งโรจน์ บ่ใจ้ ต๋ามในธรรมนะ บ่ได้ว่าอย่างอั้น เจ้า ชีวิตรุ่งโรจน์ก็คือชีวิตตี้มีความสุข เจ้า บ่ตุ๊กข์ยากลำบากลำบนหยัง อันนั้นคือรุ่งโรจน์ในธรรมละ เจ้า นมัสการนะเจ้า เจ้า เจ้า จะหื้อเปิ้นอวดเปิ้นอ้างนั้น มันเป๋นไปบ่ได้นะ บ่ถ้าไปกึ๊ดมันละ ถ้าเฮากึ๊ดเต้าใด เฮาก็จะเครียด กำว่าเครียดนี่บ้านเฮาก็ว่าเกียดนะ ขี้เกียจไปติ๊กๆ อะ ทำความดีเปื้อคนอื่น ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า ตอบปัญหาแหละ เจ้า แม่นละ อิมินา สกาเลนาน่ะ ใจ้เหรอ บ่ใจ้ อิมินานั้นปู๋จาพระพุทธเจ้า ข้าพเจ้าขอบูชาพุทธเจ้าด้วยเครื่องสักการะนี้ บ่ใจ้ อิมินานั้นบ่ใจ้ บ่ถูก อาราธนาศีลน่ะ ด้วยกำว่าหยังอ้อ ปัญจศีลานิยาจามะ เปิ้นบ่ได้ถามว่าจะอ่านว่ามันต่างกั๋นจาใดอะ อาราธนาศีลนี่ขออะหยัง อาราธนาธรรมขออะหยัง ก่อนจะฮับศีลห้า อาราธนาธรรมก่อนตุ๊เจ้าจะเตศน์ ต๋าก่ะ ต๋าก่ะ ถูกต้องแล้วเน่อ แล้วมีหยังแถม อะหยังอ้อ สามตี๋นเดินมา หลังคามุงสำลี อะหยังอ้อ ฮะ คนเฒ่าจ้ะ คนเฒ่านี่หยัง ก็คนเฒ่าบ่ได้ บ่ถูก ต้องครบ คนเฒ่าถือไม้เท้าเดินแล้ว หัวงอก เจ้า ไหว้สาเจ้า เจริญพรเน่อ น้อง น้องพิสมัยตอบถูกแล้วเน่อ ฮัลโหล ไปสาถามตุ๊ลุงครับ ก๋านตี้จะวางศิลาฤกษ์นี่ควรจะเอาหยังใส่ในหลุมศิลาฤกษ์ของครับ อ๋อ นึ่งเน่อ ใบทับทิม ใบบ่ากอนี่นะ สอง ใบโจก สาม ใบยม สี่ ใบเงิน ห้า ใบทอง หก ใบกุศล เจ็ด ใบอะหยังดีฮะ ใบยมว่าแล้วเนาะ ครับ ใบยมว่าแล้วครับ ทับทิมก็ว่าแล้ว ใบยมก็ว่าแล้ว ใบโจกก็ว่าแล้ว ใบบ่าตันได้ครับ บ่าเฮาบ่ว่าเนาะ ใบทันเนาะ ใบทัน มันตันอกตันใจ๋เนาะ ก็ใบสีสุก แล้วก็ใบหยังดีฮะ เอาตี้เป๋นมงคลน่ะ เอาตี้เป๋นมงคลนี่ก็แล้ว เนาะ ใส่ปื้นหลุมก็ว่าเอาใส่อย่างไร เอาใส่ปื้นหลุมเน่อลูกเน่อ ครับ เอาใส่ปื้นหลุม เอาฮองปื้นหลุม แล้วก็เหรียญ 5 เหรียญ 10 เหรียญ ครูบาอาจ๋ารย์ต่างๆ เอาฮองปื้นหลุม เสร็จแล้วก็เอาทรายเข้าทับ แล้วก็เอาดอกกุหลาบ ดอกอะหยัง เข้าหุย ดอกข้าวตอก ดอกไม้เข้าหุย แล้วก็เอาแผ่นศิลาฤกษ์เข้าวาง ครับ ครับ ใบตี้เป๋นมงคลกึ๊ดใจ๋เอาเต๊อะ ตุ๊ลุงกึ๊ดบ่ตันนะเว้ย ครับ ใบไม้สะหลีก็ได้เน่อ ครับ ใบไม้สะหลีก็ได้ ครับ ครับ ยังได้จะได้ดำเนินการอย่างตี้ตุ๊ลุงบอกไว้ครับ เพราะว่า ครับ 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 ไหว้สา เอา ขอหื้อสมอกสมใจ๋เน่อ ครับ เจริญรุ่งเรืองเน่อ เออ ดีนักแก่แต๊ บ่หื้อฮู้ถาม บ่ใค่ฮู้หื้อถาม ใค่งามหื้อแต้ม เปิ้นว่า แต้มนี่ก็คือเขียน วาดหื้อมันงามๆ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ คนที่เกิดศรัทธาจะมาบวชในตางพุทธศาสนา จะได้รับอนุญาตจากใผคนแรกครับ ครับ อนุญาโต มาตาปิตุหิ อามะภันเต ใผได้ตอบมาเน่อ คนตี้จะมาบวช มีศรัทธามาบวช จะต้องได้รับอนุญาตจากใผมาก่อน ฮัลโหล ฮัลโหล ก้อยแต๊ก้อยว่าแต๊ เสียงบ่ออก แม่นายสายสนิท ถ้าเฮามีกรรมเก่า อันนั้นกะ เออ ดีแล้วลูกเนาะ เออ มันบ่ฮ้ายบ่ขาด โอ้ กิ๋นเจแถมซ้ำอะเนาะ มัน เฮาทำเพื่อหวังมานะ เฮาบ่ต้องไปหวัง นั่นกะ เป๋นโลภะ หวังจะได้มา มันบ่กิ๋นเหล้าบ่เมายาก็เป๋นผลสำเร็จของพ่อของแม่แล้วเนาะ เออ เออ เจ้า เจ้า ตะอี้ละบอก กะเอาฟังแหน่เน่อ อี่แม่ตี้ถามเมื่อตะกี้ แม่นายเปิ้นว่า หื้อมันเป๋นบุญเป๋นกรรมของมัน เปิ้นได้สร้างมาตะอี้ก็หื้อเป๋นตะอี้เหียก่อน ฮัลโหล ครับ ขอตอบปัญหาครับ ตอบปัญหาว่าเจื้อใด เปิ้นถามตะกี้ครับ อนุญาตจากใผ บิดามารดาก่อนครับ เออ ถ้าป้อแม่บ่มีเหรอ ขออนุญาตไม่ตอบได้ครับ ป้อแม่ต๋ายไปแล้วก็ขอคนตี้อยู่ใก้ๆ กั๋นเนาะ ครับ อ๋อ ถ้ามันถูกนี่ก็ขออนุญาตจากป้อจากแม่เหียก่อน ครับ กำตักนักเปิ้นว่า อนุญาโตสิมาตาปิตุหิ คุณได้รับอนุญาตจากพ่อจากแม่แล้วหรือยัง จะเอาคนเข้าบวช เอาคนเข้าศาสนา บ่ใจ้ว่านับได้ไปแก้ว ไปแก้ ไปจุ ไปสุย เอาเปิ้นเข้าศาสนา พระพุทธเจ้าเปิ้นบ่ยอมเนาะ เปิ้นว่าได้รับอนุญาตจากป้อจากแม่ก่อน นับได้นับมาเข้าบ่ได้ ไปจุไปสุยเปิ้นเข้าบ่ได้ ถูกต้องเลย ฮัลโหล ฮัลโหล เออ นมัสการ เออ เจริญพร ขอถามเรื่องฉันทคติครับ ฮะ อย่างนั้นคติสี่นะครับ มันมีหยังบ้างครับ อคติสี่นะ ครับผม ลำเอียงรักใคร่กั๋น เรียกว่าฉันทาคติ ครับ ข้อหนึ่งเนาะ ข้อสองครับ ลำเอียงเพราะไม่ชอบกั๋น เรียกว่าโทสาคติ ครับผม ลำเอียงเพราะเขาเรียกโมหาคติ ครับผม ฉันทาคติ โทสาคติ โมหาคติ ลำเอียงเพราะเบียดเบียนกั๋น เรียกว่าพยาคติ พยาคติ พยาคติ ไม่ชอบกั๋น ครับ นึ่งฉันทาคตินะครับ ฮักกั๋นล้ำไปก็เลยบ่ฮักคนอื่น โทสาคติ เพราะว่าขี้โขดขี้เกียจ ครับผม โมหาคติ เพราะความหลง พยาคติ คือเบียดเบียนกั๋นเนาะ ครับผม พยาคตินี่เบียดเบียนกั๋น อันเนี้ยทำหื้อคนเกิดอคติขึ้น กู้คนนะตี้ฮักบ่เต้ากั๋นนะ ครับผม มีลูกบ่ฮักบ่เต้ากั๋น เพราะอย่างใดอย่างนึ่งเนี่ย เพราะจัง เพราะชอบนักล้ำไป แล้วก็เพราะความหลง หลงอะหยังอย่างใดอย่างนึ่งเนี่ย ก็เลยทำหื้อฮักบ่เต้ากั๋น เพราะจัง เพราะเบียดเบียนกั๋นเนี่ย ก็เลยฮักบ่เต้ากั๋น ได้ละหมดแล้วเนาะ ครับผม อ๋อ ยินดีนักเน่อ ครับผม ตี้หื้อความไว้วางใจ๋กับตุ๊ลุงถามปัญหาด่วน ปอดี ปอดีตุ๊ลุงได้สะสมไว้มาพ่อง ฮู้หมอกว่าให้ปอดีเนี่ย เจริญพรเน่อ ครับผม ดีแต๊เฮ้ย ถามอย่างอี้มานี่ มันได้ใจ๋ความดี ได้ฮู้เรื่องฮู้ราวดี มีใผแถมหา ถ้าบ่มีจะย้างแล้วเน่อ วัน ทู อ้าว โอเค ฮัลโหล ไหว้สาครับ ปัญหาครับ ครับ เมื่อได้รับอนุญาตจากพ่อแม่มอบผ้าไตรหื้อแล้ว ผ้าไตรนั้นประกอบไปด้วยผ้ากี่ผืนครับ ผู้ฟังได้ช่วยตอบครับ ครับ อ้าว ใผตอบได้ก็ตอบเน่อ ไตรจีวรมีกี่ผืน ไตรจีวรมีกี่ผืน ไตร ไตร มีกี่ผืน มีผ้าหยังพ่อง ใผตอบได้ตอบมาเน่อ ใผตอบได้ตอบมาเน่อ ไตรจีวรมีกี่ผืน วัน ทู ทรี ปั๋นปอนนะเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัชชิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะ ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง